สวัสดีเจ้า พามาเที่ยวบนเขา พามาเที่ยวเบิ่งหิมะบนเขา หนาว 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 -7 องศา นี่ที่ ตรงนี้จะเป็นที่เขาเล่นสกี แต่นี่มันบ่มีคนเนาะจ้ะเนาะ เสาร์อาทิตย์คนจะหลาย เย็น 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 ถ้าวันเสาร์อาทิตย์คนจะหลาย นี่มันเป็นวันธรรมดา วันธรรมดาก็เลยบ่มีคน เครื่องที่เขาเฮ็ดหิมะ ต้นไม้ ต้นไม้ หิมะเกาะงามๆๆ หิมะเกาะเป็นสีขาว หิมะ หิมะเกาะตรงตามต้นไม้งามๆๆ พามาเดินกับหิมะ หิมะ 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 พามาย่างเล่น โอ้ย เดี๋ยวจับตีนจักหน่อยติ ว้าว หิมะ หิมะ โอ้ ว้าว โอ้ย เย็น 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 บ่มีคน บรรยากาศดีดี เนี่ย หิมะแบบนี้ย่างง่าย บ่ต้องย้านล้ม เพราะว่ามันเป็นหิมะแบบละเอียดละเอียด ถ้าที่ว่า ถ้ามันเป็นน้ำแข็งนะ ว้าย อันนั้นนะมันสิเมินล้ม เย็นเย็น ต้นไม้น้ำแข็ง ต้นไม้น้ำแข็งงามๆๆ เห็นบ่ งามๆๆ ต้นไม้ ต้นไม้น้ำแข็ง เบิ่งต้นไม้ หิมะเกาะงามๆๆ มันย่างขึ้นไปข้างบนบ่ได้เนาะจ้ะเนาะ มัน เบิ่ง งามงาม เบิ่งเครื่องบิน เครื่องบิน เครื่องบิน เบิ่งเครื่องบินไล่หลายๆ เครื่องบิน นู่นอันหนึ่งลำ พาเบิ่ง พาเบิ่งน้ำแข็ง น้ำแข็งอยู่ข้างทาง น้ำมันหยดลงมา มันกลายเป็นน้ำแข็งงามงามงาม งามงามงาม เห็นบ่ อยู่ข้างทาง เพราะว่าตรงนี้มันบ่มีแดดเนาะ แดดมันบ่ส่อง เป็นน้ำแข็ง เขาเจ้ายืนถ่ายรูป ถ่ายรูปหรือถ่ายวิดีโอดูนั่น งามๆๆ